안녕하세요. 프리미어 가이 제이입니다. 이번 프리미어 프로 강좌에서는 수중 음향 효과에 대해서 같이 한번 알아보도록 하겠습니다. 자, 여기 방금 인트로에서 보신 시퀀스가 있는데요. 보시는 것처럼 이 밑에 워터 스플래시 사운드 이펙트 클립이 두 개가 있고요. 물에 빠질 때 첨벙하는 소리죠. 그리고 위에 스쿠버 드라이버라는 오디오 트랙이 하나가 있습니다. 이 세 개의 오디오 클립에 이쪽에 이펙트 컨트롤에서 보시는 것처럼 로우 패스 오디오 이펙트가 추가된 경우이고요. 요 밑에 이펙트들을 다 지우고 다시 한번 시작하기 전에 우리 before and after 한번 들어보도록 하겠습니다. 여기가 이펙트를 적용하기 전이고요. 그리고 요 부분이 이제 이펙트를 적용한 후인데요. 자, 어떻게 이제 이펙트를 적용했는지 알아보기 전에 여기를 한번 다 지워 보겠습니다. 그리고 참고로 요 밑에 보시는 워터 스플래시 사운드 이펙트는 지금 클립 스피드가 25.8 하나 25% 내외로 이렇게 좀 늘어난 경우이고요. 요것도 다시 원상태로 한번 돌려보도록 하겠습니다. 오른쪽 마우스 클릭해서 remove attribute 하고 여기 있는 걸 다 지워 보도록 하겠습니다. 자, 그렇게 하고 여기 있는 클립도 듀레이션을 다시 100%로 원상태로 돌려보겠습니다. 자, 이 상태에서 원하는 클립을 선택한 다음에 이쪽 이펙트에 가셔서 로우 패스라고 쓰시면은 이렇게 오디오 이펙트 밑에 로우 패스 이펙트가 있는데요. 이걸 끌어다가 이 세 개의 클립에 적용을 해 보겠습니다. 자, 지금 보시는 것처럼 이게 로우 패스 이펙트가 들어와 있고요. 자, 그리고 여러분들이 참고로 하나 알아두실 게, 제가 수중 음향 효과라고 말씀을 드렸지만 특별하게 수중 음향 효과라든가 무슨 언더워터 머플 사운드 이펙트 뭐 이러한 특별한 이펙트가 존재하는 것은 아닙니다. 우리가 이제 물속에 들어가게 되면 아무래도 이 프리퀀시가 시그널이 좀 막혀가지고 소리가 많이 줄어드는 경우이죠. 그러한 경우를 우리가 생각을 해서 이 오디오 패스 필터를 좀 조정해가지고 비슷한 이펙트를 만들어내는 경우인데요. 여러분들이 이제 오디오 패스 필터에 대한 기본적인 이해만 조금 하고 계시면은 이와 비슷한 경우에 여러분들이 독창적으로 효과를 이제 만들어내실 수가 있는 거죠. 이 오디오 패스 필터에는 이제 두 가지가 있는데요. 하나는 하이 패스 필터고요. 하나는 로우 패스 필터인데요. 우리가 지금 이 이펙트에서 로우 패스라고 치니까 나온 것처럼 여기다가 하이 패스라고 치시면은 똑같이 하이 패스 필터가 나오게 됩니다. 이렇게 두 가지 필터가 있는데요. 자, 이쪽에 이펙트 컨트롤에 로우 패스 보시면은 여기 컷업이라고 써 있죠. 여기를 살짝 내려 보면은 밸류가 지금 10Hz부터 많게는 23,777Hz까지 이렇게 있는데요. 이 하이 패스 필터 같은 경우는 이 컷업 프리퀀시 밑에 있는 컨텐츠들은 소리를 줄여 가지고 이제 하이 프리퀀시 들만 이 필터를 통해서 요과시키는 경우가 이 하이 패스 필터인 경우이고요. 이 반대로 로우 패스 필터 같은 경우는 이 컷오프 프리퀀시 위에 있는 컨텐츠들을 이제 소리를 줄여서 로우 프리퀀시들만 이 필터를 통해서 요과시키는 경우가 이 로우 패스 필터인 경우입니다. 그래서 우리가 이 컷오프 밸류를 오른쪽으로 끝까지 해서 23,770이라고 치면은 이 위로 요과될 프리퀀시가 없기 때문에 이제 원래 사운드가 나오는 거고요. 우리가 이것을 맨 왼쪽으로 내리게 되면은 이 10Hz 위에 있는 시그널들은 이제 소리를 줄여서 그 밑에 있는 프리퀀시들만 이제 패스하는 경우인데요. 지금 같은 경우는 너무 낮으니까 뭐 거의 안 들리는 경우라고 봐야 되겠죠. 쉽게 생각해서 우리가 이 맨 오른쪽에 있으면은 이제 물 밖에 있다고 생각하시면 되고요. 왼쪽으로 갈수록 이제 물 속으로 점점 더 깊이 들어간다. 뭐 이런 식으로 이해를 하시면 되겠습니다. 여기 디폴트 밸류는 1495로 되어 있는데요. 여기 있는 디폴트 밸류를 가지고 소리를 잠깐 한번 들어보겠습니다. 자, 소리가 이렇게 되어 있는데요. 이제 여러분들이 원하시는 부분을 가셔가지고 지금 같은 경우는 여기 지금 배에서 물로 뛰어드는 부분이죠. 이 부분 일단은 여기를 뮤트하고 여기 있는 워터 스플래시 사운드 여기를 같이 한번 알아보도록 하죠. 트랙을 조금 늘려볼까요? 자, 이 상태에서 여기를 보면은 한번 들어볼까요? 자, 이렇게 물에 빠지는 소리가 나와 있습니다. 아까 제가 보여드린 것처럼 요 비디오 클립 같은 경우는 조금 슬로우 모션, 물속에 들어가면 또 몸이 이렇게 천천히 가라앉으니까
요 길이를 조금 늘려보면 되겠죠. 아까 같은 경우는 이제 한 25%로 되어 있었는데요. 여기 있는 것을 한번 25%로 한번 늘려 보겠습니다. 이 상황에서 한번 소리 들어볼까요? 예, 확실히 좀 실감 나는 확실히 많이 좀 실감이 나네요. 그렇죠? 자, 이 상황에서 이제 위에 있는 클립도 이쪽에 가셔가지고 물에 뛰어들기 바로 전 요 정도에서 여기 컬업 여기다가 이제 키프레임을 만드시고요. 요거를 이제 맨 위로 올려야겠죠. 이제 아직 물 밖이니까 요 상태에서 자 이제 오른쪽 에러 조금 움직이셔가지고 밸류를 아까 디폴트 밸류 정도로 한 1000 정도로 한번 맞추면 될 것 같습니다. 한번 들어볼까요? 여기 있는 것을 하고요. 자, 이런 식으로 하실 수가 있습니다. 그리고 여긴 지금 거의 물에 막 들어온 부분이니까 이쪽으로 가면 여기가 조금 더 심해라고 볼 수 있겠죠. 좀 더 깊은 곳이니까 여기서는 밸류를 조금 더 깊게 이 정도로 190? 190이요? 190은 너무인 것 같고 한 300 정도로 이렇게 맞춰보면은 물로 점점 빠져 들어가는, 그리고 이제 소리가 점점 더 이렇게 좀 블락되는, 좀 약하게 들리는 하이 프리퀀시가 조금 더 사라지는 경우가 되겠죠. 자, 이쪽에 이제 첨벙하는 소리가 좀 약한 것 같으니까 소리를 조금 더 키워서 자, 이런 식으로 이제 로우 패스, 하이 패스에 대한 이펙트를 조금만 이해하시면은 반대되는 경우라면은 이제는 로우 패스를 죽이고 하이 패스를 또 올려서 조금 더 다른 효과를 한번 생각해 볼 수 있겠습니다. 자, 오늘은 오디오 로우 패스 필터를 이용한 수중 음향 효과에 대해서 같이 한번 알아보았습니다. 감사합니다.